ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ރައްޔިތުން ބޭނުންވަނީ ދިވެހި މި ވެށި. އައްސަލާމު ޢަލައިކުމް. ދުވަސްކޮޅަކަށް ފަހު އަނެއްކާވެސް މި ބައްދަލުކޮށްލަނީ ދިވެހި މި ވެށީގެ އިތުރު ވާހަކަތަކަކާއެކު. ރާއްޖޭގަ ސިޔާސީންގެ މެދުގަ އެންމެ ވަރުގަދަ އެއް އަތްމަތީ ބަހަކީ ރައްޔިތުން ބޭނުންވަނީ. ކޮންމެ ފަދަ ކަމެއް ކޮށްފާވެސް ރައްޔިތުން ބޭނުންވަނީއޭ ބުނެ، ގައުމީ ފެންވަރުގެ ބޮޑެތި ގެއްލުމާ، ހަލާކާ، ދަރަންޏާ، އިސްރާފާ އެއްފަރާތްކޮށްލާ ނުވާ ކަމަކަށް ހެދުމަކީ އަދުގެ ސިޔާސީ ހަގީގަތް. އަހަރެން ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތަކު އެބައެއްގެ ގައުމަށް ގެއްލުން ދޭކަށް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ އަހަންނަށް އުފެދޭ ސުވާލަކީ، ރައްޔިތުން ބޭނުންވާ ކަންކަން ކޮށް ނިމޭއިރު، ރައްޔިތުންނަށް ބޭނުންވާ ކާބޯތަކެތިން މަހްރޫމްވެ، ގެދޮރު ގެއްލި، އަމިއްލަ ރަށުގަ ނޫޅެވޭ ވަރަށް ރަށުގެ ހާލަތު ދަށްވެ، ނުފޯރާ މިންވަރަށް ގައުމާ ރައްޔިތުން ދަރަނިވެރިވެ، މުޅި ގައުމުގަ ބަލިމަޑުކަން އިތުރުވާ ހިސާބަށް ދިޔުމުން މި ދައްކަނީ ކޮން ދެކޮޅު ނުޖެހޭ ވާހަކަތަކެއްތޯ ވިސްނާ ސުވާލު ކުރަން ޖެހޭ. އާ އަހަރެއް، އާ ސަރުކާރެއް. 2024 ފެށިގެން މިދިޔައީ ވެސް ރާއްޖެއަށް އިއާދަ ނުކުރެވޭނެ ބޮޑު ގެއްލުމެއް ދިނުމަށް އިހަށްދުވަހު އައި އާ ސަރުކާރުން ފޫގަޅާފާވާ މަންޒަރާއެކު. ކަމުގެ ކޮޅެއް މެދެއް ބެލުމެއް ނެތި، އަވަސްއަރުވާލާފާ ގާނޫނެއް ގަވާއިދަކަށް ވެސް ބެލުމެއް ނެތި، ބޭރުގެ ގޮތްނޭނގޭ ވިޔަފާރިވެރިންނާ ގުޅިގެން ބިޔަ ކޮންޓްރެކްޓް ހަދާ، އާ އަހަރު މި ފެށުނީ އަނެއްކާވެސް ރާއްޖެއަށް އިއާދަ ނުކުރެވޭނެ ގެއްލުން ދޭން ފަށާފާވާ ހިތްދަތި މަންޒަރާއެކު. މި ދައްކަނީ ކާފަތޮޅު ފުށިދިއްގަރު ފަޅު ނައްތާލުމުގެ ޒިންމާދާރު ކަމެއްނެ ނިންމުމުގެ ވާހަކަ. މި ޕޮޑްކާސްޓްގެ ހަތްވަނަ އެޕިސޯޑްގަ ދެކެވުނު ވާހަކައިގަ ފާހަގަކޮށްފާވާ ފަދައިން، އަނެއްކާވެސް މި ފެނުނީ އިހުނަށްވުރެ ބޮޑުކޮށް ގެދޮރުގެ އަވާމެންދުރެއް ސިޔާސީން ދައްކަން ފަށާފާވާ ތަން. މިއީ ވޭތުވެދިޔަ ވިއްސަކަށް އަހަރު ސަރުކާރުތަކުން ދައްކަމުންދިޔަ ގެދޮރުގެ ދަތިކަމުގެ ހައްލު ހޯދުމަށޭ ބުނެ، ކެނޑި ނޭޅި ރާއްޖޭގެ ފަރު ފަޅުތައް ހިއްކަމުންދާ ވާހަކަ. މި ދައްކާ ވާހަކަޔަކީ ތަކުރާރުވަމުންދާ ނިމުމެއްނެތް ގެއްލުމުގެ ބުރެއްގެ ވާހަކަ. ރާއްޖޭގެ ގުދުރަތީ ފަރުފަޅުތައް ހިއްކާ ނައްތާލުމުގެ ވަބާއިން އަދިވެސް ރާއްޖެ މިންޖުވާނެ ދުވަހެއް ފެންނާކަށްނެތް. ކޮންމެ ސަރުކާރަކަށް ރާއްޖޭގެ ރަށްތަކާ ފަރުފަޅުތައް ފެންނަނީ، ސަރުކާރުގެ މަގާމްތަކަށް ވަގުތީ ގޮތުން އަންނަ މަދު ސިޔާސީންގެ ބައެއްގެ އަމިއްލަ ފައިދާތަކެއް ހާސިލްކުރުމަށް އޮތް ޣަނީމާ މުދާގަނޑެއް ގޮތަށް. އެމީހުނަށް ރާއްޖޭގެ އަދާ މާދަމަޔަކީ މުހިއްމު އެއްޗަކަށް ނުވޭ. ރާއްޖޭގަ ރައްޔިތަކު ވާކަމާ، ރާއްޖޭގެ ދިރިއޮތް ގުދުރަތީ ވެއްޓަކީ ރައްޔިތުންގެ އަދާ މާދަމާގެ ދިރުންކަމުގަ ވިސްނާ ސިޔާސީއަކު ނެތް. އަހަރެން ދެކޭ ގޮތުގަ މީގެ އެންމެ ބޮޑު މައްސަލަޔަކަށް ވަނީ، ސަރުކާރުގެ ބޭނުމުގަ ނިކުންނަ ސިޔާސީންނަކީ، ރާއްޖޭގެ ރައްޔިތުންގެ ހަމަޖެހުމާ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ދުޅަހެޔޮކަން ހޯދުމަށް އަންނަ ބަޔަކަށް ނުވާތީ. އެމީހުން އައިސް ކުރާ ތަރައްގީއަކީ، އެމީހުންގެ ޒާތީ ތަރައްގީއެކޭ ބުނާނެ ޖާގަ ލިބެނީ މިހެންވެ. ކުރު މުއްދަތަކަށް ދައުލަތުގެ މަގާމެއްގަ ހުރެފާ ނިކުންނަ މީހާޔަކީ، ކުއްލި މުއްސަނދިކަމެއް ލިބިފާވާ މީހަކަށް ވުމުން، ރައްޔިތުން ފިސާރި ވިސްނަން ޖެހޭ. މިއީ ރައްޔިތުން ބޭނުންވާތީ ކުރާ ކަމެއް ނޫނޭ ބުނާ ހިސާބަށް ދާކަށްވެސް ނުޖެހޭ. ކަން އެހާ ސާފު. ސަބަބަކީ އެއްވެސް ރައްޔިތަކު އިންތިޚާބެއްގަ މީހަކަށް ވޯޓުދީ ހޮވަނީ، އޭނާޔަކީ ދައުލަތާ ރައްޔިތުންގެ ރައުސުލްމާލް ނާޖާއިޒް ގޮތުގަ ބޭނުންކުރާނެ މީހަކަށް ވުމުގެ އުއްމީދުގައެއް ނޫން. އެއީ ރައްޔިތުން ދޭ ހުއްދައެއް ނޫން. މިހާ ހިސާބުން ރައްޔިތުން ބޭނުންވަނީގެ ދަށުން ސަރުކާރުތަކުން ކުރަމުންދާ ކަންތައް މިސާލުން ސާފުކޮށްދެވޭތޯ ބަލާނަން. ފަށަމުން ވެސް އެހުންތެރިންނަށް ހަނދާންކޮށްދޭން ބޭނުންވަނީ، ފަރު ފަޅުގެ ވާހަކަ ދައްކާއިރު، މި މާހައުލީ ނިޒާމްތަކަކީ ދިވެހިރާއްޖެ އުފެދުމުގެ އަސްލު ކަމާ، މި ތަންތަނަކީ ރާއްޖޭގެ ރަށްރަށުގެ ދިރިއޮތް ގުދުރަތީ ދިފާއީ ނިޒާމްކަން. އަހަރެން ދެކޭ ގޮތުގަ މިއީ ރާއްޖޭގަ ދިރިއުޅެން ބޭނުންވާ ކޮންމެ ދިވެއްސަކާ ރަށްވެއްސެއްގެ ހަނދާނުގެ އެންމެ ކުރީ ސަފުގަ ބަހައްޓަން ޖެހޭ އަސާސީ މައުލޫމާތެއް. ރައްޔިތުން ބޭނުންވަނީ ޒަމާނުއްސުރެ ދެމެހެއްޓެނިވި ގޮތުގަ އެމީހުންނަށް ގުދުރަތީ އެތައް ނިޢުމަތަކާ ނަފާއެއް ލިބެމުން އައި ފަރުތައް ނައްތާލާފަ ގެދޮރު އެޅުން ކަމުގަ ވާ ނަމަ، ރާއްޖޭގެ އެތައް ރަށެއްގަ ފަރުފަޅު ނައްތާލާފަ ހިއްކި ބިންތަކުގަ ދިވެހިން މިހާރު ހަމަޖެހިގެން ދިރިއުޅެމުން ދާނެ. ނަމަވެސް މިކަން ފެންނަން އޮތީ ކިތައް ރަށުގަތޯ ރައްޔިތުން ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭ. އެއްކަލަ ރައްޔިތުން ބޭނުންވާތީ 2010ގަ ކާފަތޮޅު ގުޅިފަޅު ހިއްކި. 14 އަހަރު ފާއިތުވީއިރު އެތާ ވަޒަންވެރިވެގެން އުޅެނީ އެކަން ބޭނުންވި ކަމަށް ބުނާ ކިތައް ރައްޔިތުންތޯ ސުވާލު ކުރަން ޖެހޭ. އެއްކަލަ ރައްޔިތުން ބޭނުންވާތީ 2010ގަ ޅަވިޔަނި އަތޮޅު ހިންނަވަރާ، ނޫނު އަތޮޅު ވެލިދޫއާ، ހާ އަލިފް ދިއްދޫއާ، ބާ އަތޮޅު ތުޅާދޫގެ ފަރު ހިއްކި. 14 އަހަރު ފާއިތުވީއިރު ފަރުތައް ނައްތާލަން ބޭނުންވި ކަމަށް ބުނާ ރައްޔިތުން އުޅެނީ މި ބިންތަކުގަ ވަޒަންވެރިވެގެންބާ؟ އެއްކަލަ ރައްޔިތުން ބޭނުންވާތީ 2014ގަ ގާފް ދާލް އަތޮޅު ތިނަދޫއާ، ކާފު އަތޮޅު ތުލުސްދޫ އަދި ބާ އަތޮޅު އޭދަފުށި ފަރު ހިއްކި. 9 އަހަރު ފާއިތުވީއިރު އެކަން ބޭނުންވި ކަމަށް ބުނާ ރައްޔިތުން ތިބީ އެބުނާ ގެދޮރަކަށް ވަދެބާ؟ އެއްކަލަ ރައްޔިތުން ބޭނުންވާތީ 2016ގަ ސީނު އަތޮޅު ފޭދޫ އަދި ގާފް ދާލް ތިނަދޫގެ ފަރު ހިއްކި. 7 އަހަރު ފާއިތުވީއިރު އެކަން ބޭނުންވި ކަމަށް ބުނާ ރައްޔިތުން ތިބީ އެބުނާ ގެދޮރުގެ ހިޔާ ލިބިގެންބާ؟ އަދި ސީނު ފޭދޫގަ ގެވަޅެއް ނުދެވި އުޅެނިކޮށް، އެއްކަލަ ރައްޔިތުން ބޭނުންވާތީ މުޅި އައްޑު އަތޮޅުގެ ގުދުރަތީ ދިފާއީ ނިޒާމަށް އިއާދަ ނުކުރެވޭނެ ގެއްލުންތަކެއް ދީ، ބޭރުގެ ބިޔަ ކުންފުންޏަކާ ހަވާލުކޮށް، އަތޮޅުގެ ފަރުތައް ހިއްކަން 2023ގަ ވަނީ ފަށާފަ. އެ މަޝްރޫއިން އައްޑު އަތޮޅުގެ ގުދުރަތީ ވެއްޓަށް ސީދާ ގޮތުން ދޭނެ ގެއްލުން އަގުކޮށް އަންދާޒާކޮށްފާވަނީ ގާތްގަނޑަކަށް 340 މިލިއަން ޑޮލަރާ 850 މިލިއަން ޑޮލަރާ ދެމެދުގެ އަދަދަކަށް. ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، މި މަޝްރޫއު ހިންގަން ހޭދަކުރާ މާލީ ޚަރަދަކީ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ބޮލުގަ 84 މިލިއަން ޑޮލަރު، އެއީ 1.3 ބިލިއަން ރުފިޔާގެ ދަރަނި އަޅުވާފަ، ރައްޔިތުން ބޭނުންވާތީއޭ ބުނެ، އަތޮޅެއްގެ ގުދުރަތީ ސަލާމަތާ ރައްކާތެރިކަން ދާއިމަށް ނެތިކުރުން. މީގެ ހިތި އަދާ މާދަމާ ފެންނާނެ ކަމާ ދޭތެރޭ ޝައްކުކުރާނެ ޖާގައެއް އަދަކު ނެތް. މިދިޔަ ހަފްތާގަ ރާއްޖެއަށް ކުރި އާދަޔާ ޚިލާފް ވިއްސާރާގަ އައްޑު އަތޮޅުގެ ރަށްރަށުގަ ފެންބޮޑުވެ، ރައްޔިތުންގެ ގެދޮރަށް އެންމެ ބޮޑު އަސަރެއް ކޮށްފާވަނީ ސީނު ފޭދޫގާކަން ޚަބަރު ލިބިފާވޭ. ސަރުކާރުތަކުން ބަލާގަންނަން އަދި ރައްޔިތުންނަށް އަންގަންވެސް ބޭނުންނުވާ ވާހަކަޔަކީ، ދުނިޔޭގެ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ރާއްޖެއަށް އޮތް ނުރައްކަލުން ސަލާމަތްކަން ލިބެން އޮތީ، ރާއްޖޭގެ ގުދުރަތީ ގޮތުން އިއާދަ ވަމުން އަންނަ މުއްސަނދި ދިރިއޮތް ވެށި ސަލާމަތުން އޮވެގެންކަން. ދެން އޮތީ މާލެ ތޮއްޖެހިގެން ގެދޮރު ހޯދަން ފަރުފަޅު ހިއްކަން ޖެހޭ ވާހަކަ. މާލެ ތޮއްޖެހިގެން ރިސޯޓެއްގެ ގޮތުގަ ވިލިނގިލި އޮއްވާ ދައުލަތުން ނަގާގެން އެ ރަށުގަ މީހުން އާބާދުކުރި. މާލެ ތޮއްޖެހިގެން ބިޔަބޮޑު ހުޅުލޭ ފަޅު ހިއްކާ ހުޅުމާލެ ހަދާ އެ ގެއްލުމުގެ މައްޗަށް ކާރީގަ އޮތް ރަށް ފަރުކޮޅުފުށިވެސް އިތުރުކުރި. އުފެދޭ ސުވާލަކީ، މާލެ ތޮއްޖެހިގެން ދެން ނަގާނީ ވިހަމަނާފުށިތޯއޭ؟ މާލެ ތޮއްޖެހިގެން ގުޅީފަޅު ހިއްކީ. މާލެ ތޮއްޖެހިގެން ގިރާވަރު ފަޅު ހިއްކަނީ. މާލެ ތޮއްޖެހިގެން ދެން ނަގާނީ ގިރާވަރު ރިސޯޓް ބާ؟ މާލެ ތޮއްޖެހިގެން އަނެއްކާ ފުށިދިއްގަރު ފަޅުވެސް ހިއްކަން ފަށާފި. މާލެ ތޮއްޖެހިގެން ދެން ނަގާނީ އެނބޫދޫތޯ؟ އުފެދޭ ސުވާލަކީ، މާލެ ތޮއްޖެހުމަކީ އިންސާނުންގެ ކޮންޓްރޯލުން ބޭރުގަ އޮތް ގުދުރަތީ ކަމެއްތޯއޭ؟ އަހަރެންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ ކޮންމެ ސަރުކާރަކުން ރައްޔިތުން ބޭނުންވަނީއޭ، އަދި މާލޭގެ ތޮއްޖެއްސުން ފިލުވުމަށޭ ގެދޮރޭ ކިޔާގެން ކުރަމުން މިދާ ކަމަކީ، ރާއްޖޭގެ ރަށްތަކާ ރައްޔިތުން މޫސުމީ ކާރިސާތަކާ ހިރާސްތަކަށް ހުށައެޅުން. މާލެ ތޮއްޖެހެނީ ސަރުކާރުތަކުން މާލެ ތޮއްޖައްސާތީ. 2022ގެ ބޯހިމެނުމުގެ ތަފާސް ހިސާބުން ދައްކާ ގޮތުގަ، މާލޭގެ އާބާދީގެ ކޮންމެ ތިން މީހުންގެ ތެރެއިން އެކަކީ ބިދޭސީއެއް. އަދި އަލިފްދާލްގެ އާބާދީއާ ބެހޭ ޖަމިއްޔާއިން ރާއްޖޭގެ އާބާދީއާ ބެހޭ ގޮތުން ހަދާފާވާ ފަހުގެ ދިރާސާއަކުން ސާފުވަނީ، ދިގު ރާސްތާގަ ރާއްޖޭގަ ދިވެހި ރައްޔިތުންގެ އާބާދީ އިތުރުވަމުންދާ މިންވަރު ދަނީ ނިސްބަތުން ކުޑަވަމުންކަން. އެހެންވީމާ، ރައްޔިތުން ބޭނުންވަނީއޭ ކިޔާގެން، މާލޭ ސަރަހައްދުގަ މުޅި އަތޮޅުގެ ގުދުރަތީ ސަލާމަތާ ރައްކާތެރިކަން ނަގާލާ ބިން މި ހިއްކަނީ ކޮންބައެއްލައްވާ މިތަންތަން އާބާދު ކުރުވަންތޯވެސް ރައްޔިތުން ވިސްނަންޖެހޭ. ޅަވިޔަނި ހިންނަވަރާ، ނޫނު ވެލިދޫއާ، ބާ ތުޅާދޫއާ، ހާ އަލިފް ދިއްދޫއާ، ގާފް ދާލް ތިނަދޫއާ، ކާފް ތުލުސްދޫއާ، ބާ އޭދަފުއްޓާ، ސީނު ފޭދޫއާ، އެ އަތޮޅުގެ އެހެން ރަށްތައް ރައްޔިތުން ބޭނުންވާތީ ހިއްކާފަ، އެމީހުން އަންނަނީ މާލޭގަ އާބާދުވާންތޯ ނުވަތަ މާލޭ ސަރަހައްދުގަ ހިއްކާ ތަންތަނަކީ ބިދޭސީން ދިރިއުޅެން ހިއްކާ ތަންތަންތޯ އެބަ އަހާ ހޯދަން ޖެހޭ. ދެން މި ބަލާލަނީ މި ބިންތައް ހިއްކާއިރު، މި އަރާގަނެވެނީ ކޮންބައެއްގެ އާމްދަނީގެ ވަސީލަތްތަކަކަށްތޯ؟ ނޮވެމްބަރު 2023ގަ ބަދަލުވެ އާ ސަރުކާރުން ކާފަތޮޅު ފުށިދިއްގަރު ފަޅު ހިއްކަން އެ ފެށީ، މި ސަރަހައްދުން ގުދުރަތީ ނަފާ ހޯދާ އެތައް ބައެއްގެ އާމްދަނީއާ ވިޔަފާރިއަށް ގޮންޖަހާފަ. މި ގުދުރަތީ ވަސީލަތް ދާއިމަށް ނެތިކުރީމާ ގެއްލުންވާ އެތައް ބައެއް އެބަތިބި. ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން އެ ގެއްލުން ވާނީ މިއަދު އަދި ކުރިއަށް އޮތް ތާގާ ދިގުދެމިގެންދާ ގޮތަށް އަދާ މާދަމާގެ ދިވެހި ރައްޔިތުންނަށް. ސީދާ ގޮތުން މިއަދު އެ ގެއްލުމުގެ ތަކުލީފް އުފުއްލަން ޖެހޭނެ ފަރާތްތަކުގެ ތެރޭގަ ރާޅާއެޅުމުގެ ވިޔަފާރިއާ، ފީނުމުގެ ވިޔަފާރިއާ، މި ސަރަހައްދުގެ ރިސޯޓްތަކަށާ މަސްވެރިންނަށް އޭގެ ނޭދެވޭ ބޮޑެތި އަސަރުތައް ކުރާނެ. ބިޔަ ބޮޑު މަޝްރޫއެއްގެ ހުސްބުޅިއެއް ސިޔާސީއެއްގެ ކުރިމައްޗަށް ބޭރުގެ ވިޔަފާރިވެރިޔަކު އެއްލީމާ، އޭގާ ފުންމާގެން ގޮސް ހިފަނީ، މިބުނާ އިޔާދަ ނުކުރެވޭނެ ގެއްލުންތަކަށް ބެލުމެއް ނެތި. ރައްޔިތުންގެ މަސްލަހަތަށް ބެލުމެއް ނެތި. މި ގެއްލުންތަކަކީ ދެނެގަންނަން ޖެހުނަސް، މިނެކިރާ ހޯދާ ބަލާ އެއްޗެއް ވެސް ނޫން. މި ގެއްލުންތައް މިނެކިރުމަކީ ކުރުން މުހިއްމު ކަމެއް. ނަމަވެސް، ހުސްބުޅީގާ އެޅި އަވަސްއަރުވާލާފާ ތެޅިގަންނައިރު، މިފަދަ ކަންކަން ދެނެގަންނަން ބޭނުން ނުވާތީ ނުކޮށްދޫކޮށްލުމަކީ އެކަމުން ގެއްލުން ނުވާނެ ކަމެއް ނޫން. ހަގީގަތުގަ ސަރުކާރުން ޚުދުމުހުތާރު ގޮތުގަ މިކަންކަން ކުރަނީ، ފަރުފަޅު ހިއްކުމުން ވަށާގެންވާ ވެއްޓަށާ ވިޔަފާރިތަކަށް ބޮޑެތި ގެއްލުން ވާކަން ނޭނގޭތީއެއްވެސް ނޫން. އެންމެ މިސާލަކަށް ބަލާލާ ނަމަ، ކާފަތޮޅު ގުޅިފަޅު ހިއްކުމާ ބެހޭ ގޮތުން ބޮޑެތި ކަންބޮޑުވުންތަކެއް އުތުރު މާލެ އަތޮޅުގެ ރިސޯޓްތަކުން ފާހަގަކޮށްފައިވޭ. އަދި އޭގެ ތެރެއިން ތުޅާގިރި ރިސޯޓުން ބުނެފާ ވަނީ، ފަޅުކޮނުމުގެ ހަރަކާތްތަކުގެ ސަބަބުން ރަށްގިރުމުގެ މައްސަލަ މާލެ އަތޮޅުގަ ވަނީ އިންތިހާޔަށް ބޮޑުވެފާކަން. އޭގެ ނޭދެވޭ އަސަރުގެ ސަބަބުން ބަނޑޮސް އަދި އެތަން އެހެން ރަށްތަކެއް ދަނީ ވަރަށް ބޮޑަށް ގިރަމުންކަން. އަދި އޭގެ ސަބަބުން ރަށް ހިމާޔަތްކުރުމަށް ތުޅާގިރި ރިސޯޓްގަ މިހާރުވެސް ދަނީ ވެލިބަސްތާ ޖަހަމުން. ފަރުފަޅު ހިއްކުމުގެ ގެއްލުން ކޮންމެ ސަރުކާރަކުން ތަކުރާރުކޮށް ކުރަމުންދަނީ ރައްޔިތުން ބޭނުންވެގެންނޭ ބުނުމަކީ އޮއްޓަރެއް އޮތް ވާހަކައެއް ނޫން. އަދި ކީއްތަ، ރާއްޖޭގެ ގުދުރަތީ މުއްސަނދިކަމުން ނަފާ ހޯދާ، ޒަމާނުއްސުރެ ރާއްޖޭގަ ގާއިމްކޮށްފާވާ ރަންބިސްއަޅާ ރިސޯޓްތަކުން ވެސް މިކަމެއް ބޭނުމެއް ނުވޭ. ފަރުފަޅު ހިއްކުމުގެ އާޚިރު ނަތީޖާގެ ހިތި ވަޒަންކުރަން ބޭނުން ނެތަސް، މިހާރުވެސް ފެންނަން އެބަހުރި. އަދި މާދަމާ މި މައްސަލަތައް އިތުރަށް ފުޅާވެ، ވާ ގެއްލުންތައް ބޮޑުވާނެކަމާ ދޭތެރޭ އަހަރެންގެ ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް. އަދި އެއްބައެއްގެ އާމްދަނީގެ ވަސީލަތަށް އަނެއްބަޔަކު އަރާގަތުމަށް ސަރުކާރުތަކުން ފުރުސަތު ދިނުމަކީ، ރާއްޖޭގެ އިގްތިސޯދީ ހަމަޖެހުމާ ކުރިއެރުމަށް އޮތް ނުރައްކަލެއް ކަމުގަވެސް އަހަރެންނަށް ގަބޫލުކުރެވޭ. މިހާ ހިސާބަށް ވާހަކަ އައިއިރު، ފަރުފަޅު ހިއްކުމުގެ މަޝްރޫއުތައް ހިންގުމަށް ހަދާ އީއައިއޭ ނުވަތަ ތިމާވެއްޓަށް އަސަރުކުރާނެ މިންވަރު ބަޔާންކުރާ ރިޕޯޓަށް ނަޒަރެއް ހިންގާލުމަކީ ވެސް ކުރަންޖެހޭ ކަމެއް. ފުށިދިއްގަރު ފަޅު ހިއްކުމާ ގުޅޭ އީއައިއޭ ރިޕޯޓަކީ އަވަސްއަރުވާލާފާ މިފަދަ ރިޕޯޓްތައް އުފައްދާ ދިވެހިންގެ ބަޔަކު ކޮށްފާވާ ކަމެއް. އެފަދަ ކުންފުނިތަކަކީ ގިނަ ފަހަރަށް ބޭރުގެ ގޮތްނޭނގޭ ވިޔަފާރިވެރިންގެ ބޭނުންތައް ފުއްދުމަށް ރާއްޖޭގެ ވެށި ނެތިފަނާކުރުމުގެ ވިޔަފާރި ހިންގާ މެޝިނުތަކެއް ފަދަ. އީއައިއޭތަކުގެ ކިލަނބުކަމާ ބެހޭ ގޮތުން 2019 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު މިހާރު ނޫހުގަ ނޫސްވެރިޔާ އާސިޔަތު ސައީދު ވަރަށް ތަފްސީލީ ރިޕޯޓެއް ތައްޔާރުކޮށް ޝާއިޢުކޮށްފައިވޭ. އެ ލިޔުމުގަ އާސިޔަތު ފާހަގަކުރައްވާފަ ވަނީ، އޭނާ ވާހަކަދެއްކެވި ހުރިހާ ފަރާތެއްގެ ވާހަކަތަކުން ދެކަމެއް ސާފުވާ ކަމަށް. އެއީ، އީއައިއޭ ހެދުމުގަ މައްސަލަތަކެއް ހުރިކަމާ، މިހާރު އޮތް ނިޒާމުގަ ބޮޑެތި ބާގަނޑުތަކެއް ހުރިކަމަށް. 2019ގަ އޮތް ނިޒާމަކަށް ހެޔޮ ބަދަލެއް 5 އަހަރު ވީއިރު އައިސްފައެއް ނެތް. ރާއްޖޭގަ އީއައިއޭ ހެދުމުގެ ފެންވަރާ ވައްޓަފާޅީގެ ހުރި އުނިކަމާ ކަންބޮޑުވުންތަކާ ބެހޭ އިލްމީ ބައެއް ދިރާސާތައް ވެސް ހެދިފައިވޭ. މި މައުލޫމާތުތަކުން ސާފުވަނީ މީ އެކަށީގެންވާ ފަންނީ ފެންވަރެއްގަ ތައްޔާރު ކުރެވޭ ރިޕޯޓެއް ނޫންކަން. އަދި އީއައިއޭއަކީ ބޮޑުއަގުދީގެން ވިޔަފާރި އުސޫލުން މަޝްރޫއު ހިންގަން ބޭނުންވާ މީހުންގެ ބޭނުންތައް ފުއްދުމަށް ކުރާ ކަމެކޭ ބުނުމަކީ ކަމުގެ ހަގީގަތާ ހާލަތު އޮތް ގޮތް. މީވެސް ވަރަށް ދިގުކޮށް ދެކެވެން އޮތް ވާހަކަތަކެއް. ކުރުކޮށް ބުނާނަމަ، ފުށިދިއްގަރު ފަޅު ހިއްކުމާ ގުޅޭ އީއައިއޭ ރިޕޯޓްގެ ބައެއް ބައިތަކަކީ، ހުޅުމާލޭ ފޭސް 3 ހިއްކުމުގެ ރިޕޯޓް ކޮޕީކޮށްގެން ހަދާފައިވާ އެއްޗެއް ކަމަށް، ތިމާވެށީގެ ރިޕޯޓް ފާސްކުރާ މުއައްސަސާ އީޕީއޭއިން ފާހަގަކޮށް، އެފަދަ ކުށްތައް ފިލުވަން އެ ރިޕޯޓު ހެދި ކުންފުންޏަށް އެނގިކަން އެނގެން އެބައޮތް. އަހަރެން ދެކޭ ގޮތުގަ ރާއްޖޭގެ ތިމާވެއްޓާ ގުދުރަތީ ވަސީލަތްތަކުގެ ނިޢުމަތްތަކަށް ބޮޑެތި ގެއްލުންތައް ދިނުމުގަ ކަމުގެ ތައުލީމާ ތަޖުރިބާ ލިބިފާވާ ދިވެހިންގެ ދައުރު އިންތިހާޔަށް ބޮޑު. ނަމަވެސް މިއީ ޖުމްލަ ގޮތެއްގަ ދިވެހި ރައްޔިތުން ބޭނުންވެގެން ކުރާ ކަމެއް ކަމަކަށް އަހަންނެއް ނުދެކެން. ސަބަބަކީ މިފަދަ ރިޕޯޓްތަކަކީ އާއްމު ރައްޔިތުންނަށް އޭގާވާ މައުލޫމާތު ފޯރާނެ ގޮތަކަށް ތައްޔާރު ކުރާ އެއްޗަކަށް ނުވާތީ. އަދި މިކަން ކުރާ މީހުން ކަމުގެ އާދަކާދަ ހިންގާ ގޮތުން އީއައިއޭއަކީ ރައްޔިތުންނާ ބައްސާ އެއްޗަކަށް ވެސް ނުވާތީ. އަވަސްއަރުވާލާގެން ހަދާފާވާ ފުށިދިއްގަރު ފަޅު ހިއްކުމުގެ އީއައިއޭއަކީ ވެސް މިފަދަ އެއްޗެއްކަން ލިބެންހުރި މައުލޫމާތުން ދޭހަވޭ. މިފަދަ ޕްރޮޖެކްޓްތައް ބާރު ސްޕީޑްގަ ކުރިޔަށް ގެންދެވެނީ ބޭރުގެ ވިޔަފާރިވެރިންގެ މަންފާޔަށްޓަކާއޭ ބުނަންޖެހެނީ މި ދެއްކި ވާހަކަތަކުގެ ވެސް އަލީގަ. ރާއްޖެއަށް ގެއްލުންދެނިވި ގޮތްގޮތަށް މިކަންކަން ކުރުމުގަ ދިވެހިން އިސްވެ ތިބި ނަމަވެސް، އެކަން ކުރުވާ ފައިސާޔަކީ ބޭރުގެ އެކި ފަރާތްތަކުގެ ނުފޫޒާއެކު އަންނަ އެއްޗެއް. އަހަންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ ރާއްޖެއާ ރައްޔިތުންނަށް ގެއްލުންބޮޑު މިފަދަ މަޝްރޫއުތަކުން ފައިދާ ހޯދާނީ މިކަންތައް ކުރަން ބޭނުންވާ ބޭރުގެ ވިޔަފާރިވެރިންނާ، އެކަން އެމީހުންނަށް ފަހިކޮށްދޭ ބައެއް ދިވެހި ވިޔަފާރި ކުންފުނިތަކާ ސިޔާސީންގެ މަދު ބައެއް. މީގެ ފައިދާ ދިވެހި ރައްޔިތުންނަށް ލިބޭނެ ކަމުގެ ހެއްކެއް ފެންނާކަށް ނެތް. ފާހަގަކުރެވޭ އިތުރު ނުކުތާއަކީ، ފުށިދިއްގަރު ފަޅު ހިއްކުމަށް 41 މިލިއަން ކޮޑިމީޓަރުގެ ވެލި ކާފަތޮޅުގެ ދެކުނުން ކޮނެ ނަގާނެ ކަމަށް މަޝްރޫއާ ބެހޭ ރިޕޯޓުން ސާފުވޭ. މިތަން ހިއްކަން ހަމަޖެހިފާ އެވަނީ، ރާއްޖޭގެ އަގުހުރި ރައުސުލްމާލެއް ކަމުގައިވާ ގުދުރަތީ ގޮތުން އުފެދޭ ވެލީގެ ބޮޑު އަދަދެއް ބޭރުގެ ބަޔަކަށް ހިލޭ ދީގެން. އަދި މި ފަޅުން ނަފާ ހޯދަމުންދާ ކާފަތޮޅު ގުޅީގެ ރައްޔިތުންނަށް ބޭނުން ނުކުރެވޭނެ ގޮތަށް ރަށުގެ އިހްތިސޯސްއިން މި ފަޅުގެ ދެކުނުން ބައެއް ނަގާ ބޭރުގެ ވިޔަފާރިވެރި ފަރާތްތަކަށް ފަހިވާނެ ގޮތަށް ބަދަލު ގެނެސްގެން. އަހަރެން ދެކޭ ގޮތުގަ މިއީ ލާމަރުކަޒީ ނިޒާމާ ދިމާ އިދިކޮޅަށް ކުދި ރަށްތަކަށް ގެއްލުންވާ ގޮތަށް، ސަރުކާރުގެ ބާރާ ނުފޫޒު ނާޖާއިޒް ގޮތުގަ އެ ރަށްރަށުގެ ރައްޔިތުންނާ ދެކޮޅަށް ބޭނުންކުރުން. މިގޮތަށް އަމަލުކުރުމުގެ ފާހަގަކޮށްލެވޭ އެހެން މިސާލަކީ، ހއ. ފިއްލަދޫއިން ދައްޕަރު ނެގުމަށް ރައީސް ޞާލިޙުގެ ސަރުކާރުން ކުރި ނާކާމިޔާބު މަސައްކަތް. ވެލީގެ ވާހަކަޔަށް އެނބުރި ދާއިރު، ރާއްޖެއަކީ ވެލިނެގުން މަނާކޮށްފާވެ ގައުމެއް. ރާއްޖޭގަ ވެލިނެގުން މަނާކޮށްފާ އޮންނަ ސަބަބަކީ، ވެލި ނެގުމުން ރަށްރަށަށް ގެއްލުންތަކެއް ލިބޭނެކަން އެނގެން އޮންނާތީ. އަދި ސަރުކާރުގެ އިދާރާތަކުން ގާނޫނު ތަންފީޒު ކުރާއިރު، ދިވެހި ރައްޔިތަކު ރަށެއްގެ ފަޅަކުން ވެލިނަގާފި ނަމަ، ކުށްވެރިކޮށް ޖޫރިމަނާ ކުރޭ. 2023 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހު 25 ގޯނި ވެލި އެރަށުން ނަގާގެން، ސަރުކާރުން ށ. އަތޮޅު ފީވަކު ކައުންސިލް 83,525 ރުފިޔާއިން ޖޫރިމަނާ ކުރި. ނަމަވެސް، ފުށިދިއްގަރު ފަޅު ހިއްކާ ނައްތާލުމުގެ މަޝްރޫއުގަ 41.3 މިލިއަން ކޮޑިމީޓަރުގެ ވެލި ބޭނުންކުރާނެ ކަމަށް އެ މަޝްރޫއުގެ އީއައިއޭ ރިޕޯޓުން ފާހަގަކޮށްފާވާއިރު، މިއީ ގާތްގަނޑަކަށް 69.5 ބިލިއަން ކިލޯގްރާމްގެ ވެލި އަދި އެއީ ގާތްގަނޑަކަށް 3.5 ބިލިއަން ބަސްތާގެ ވެލި. މި އަގުބޮޑު ގުދުރަތީ ވަސީލަތް ފުށިދިއްގަރު ފަޅު ހިއްކަން މުޅިން ހިލޭ ދިނުމަށް ސަރުކާރުން އެއޮތީ ނިންމާފަ. އާއްމު ރައްޔިތުންނަށް ރާއްޖޭގެ ގުދުރަތީ ވަސީލަތްތަކުން ނަފާ ލިބުމަށް ހުރި ގޮންޖެހުންތައް ދަނީ ދުވަހެއް ދުވަހަކަށް ބޮޑުވަމުން. އަދި ބޭރުގެ ގޮތްނޭނގޭ ވިޔަފާރިވެރިންނަށް މި ވަސީލަތްތައް ލިބުމުގެ ފުރުސަތު ދަނީ ފުޅާ ދާއިރާއެއްގަ ފަހިވަމުން. ރާއްޖޭގެ ގުދުރަތީ ވަސީލަތްތައް ބޭރުގެ ފަރާތްތަކުގެ ވިޔަފާރި ބޭނުމަށް ނުއަގުގަ އަދި ހިލޭ ދިނުމަކީ ކޮންމެ ސަރުކާރަކުން ވެސް ކުރަމުންދާ ކަމެއް. މިއީ ކޮރަޕްޝަނާ ބެހޭ ރިޕޯޓްތަކުން އޭގެ ހެކިތައް ފެންނާން ހުންނަ ކަންކަން. އަދި މިއީ ސިޔާސީންގެ ވަގުތީ ސިޔާސީ އެދުންތައް ފުއްދުމަށް ރާއްޖޭގެ ގުދުރަތީ ވަސީލަތްތައް ނާޖާއިޒް ގޮތުގަ އިސްރާފްކޮށް ބެހުމުގެ އަމަލުތަކެކޭ ބުނުމަކީ ދޮގަކަށް ވާނެ ކަމަކަށް އަހަންނަށް ގަބޫލެއް ނުކުރެވޭ. ސަރުކާރު ހިންގުމަށް އަންނަ ސިޔާސީން މިފަދަ ކަންތައްތައް ކުރަނީ ރައްޔިތުން ބޭނުންވަނީއޭ ކިޔާގެން ކަމީ ހަމަބުއްދިން ވިސްނާ މީހަކަށް ދެކޮޅު ޖެހޭނެ ވާހަކައެއް ނޫން. ރާއްޖޭގެ ވެށި ފަނާކުރުމަކީ ރައްޔިތުން ބޭނުންވާތީ ކުރާ ކަމެއް ގޮތަށް ސިޔާސީންގެ ބަޔަކު ސިފަކުރި ނަމަވެސް، އެއީ ތެދު ހަގީގަތާ ދިމާވާ ވާހަކަތަކެއް ކަމަކަށް އަހަރެންނެއް ނުދެކެ. އަހަރެން ދެކޭ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާނީ ރާއްޖޭގެ ރަށްތަކުގަ ހަމަޖެހިގެން ދިރިއުޅެވޭނެ އިންތިޒާމެއް. ރައްޔިތުން ބޭނުންވާނީ އެ ރަށްތައް ފަނާކޮށް، ގުދުރަތީ ވަސީލަތްތަކާ ރައްކާތެރިކަން ދާއިމަށް ނެތިކުރުމެއް ނޫން. އަހަރެން ދެކޭ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވަނީ ރާއްޖެއާ ރާއްޖޭގެ ދިރިއޮތް ވެށި މެރުމެއް ނޫން. ދިވެހި މި ވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.